ఈ ప్రపంచంలోనే తినే అత్యంత విచిత్రమైన వంటకాలు. ఈ వంటకాల గురించి మీరు ఎప్పుడు ఊహించుండరు కూడా. నెంబర్ 1 డక్ టంగ్స్ అంటే బాతు నాలుకలు. మీలో చాలా మంది మాంసాహారులు బాతు మాంసాన్ని తినే ఉంటారు, కానీ మీరు ఎప్పుడైనా బాతు యొక్క నాలుక తిన్నారా? ఈ ప్రపంచంలో ఉన్న చాలా దేశాలలో బాతు నాలుకలను తినడం చాలా గొప్పగా భావిస్తారు. అండ్ వీటిని ఒక్కొక్క దేశాల్లో ఒక్కొక్క విధంగా కుక్ చేస్తారు. చాలా బాతుల యొక్క నాలుకలను ఒకేసారి తీసుకుని వాటన్నిటిని ఫ్రై చేసి వీటిని స్నాక్స్ లా తీసుకుని తింటారు. మనం ఎలా అయితే చిప్స్ లను తింటామో వీళ్ళు బాతు నాలుకలను అలా తింటారు. నెంబర్ 2 గ్రీన్లాండ్ డిష్. సొరచాప యొక్క తోలుతో తయారు చేసే ఈ డిష్ వచ్చేసరికి గ్రీన్లాండ్ లో తయారు చేస్తారు. ఈ డిష్ చాలా మంచిది కూడా. ఈ సొరచాప తోలును ఎక్కువసేపు ఉంచడం ద్వారా ఈ డిష్ అనేది తయారవుతుంది. దీని యొక్క రుచి వచ్చేసరికి డిఫరెంట్ టైప్ ఆఫ్ టేస్ట్ ఉంటుంది. ఈ సొరతోలని తిన్న జనాలు చాలా అంటే చాలా ఇష్టపడతారు. గ్రీన్లాండ్ లో వీటిని ఫుల్ గా తింటారు, కానీ మన దిక్కు వీటి గురించి ఆలోచించరు కూడా.